มีคัน มีคันนี้หัวอย่างไร มันได้มีคันนี้ เดี๋ยวเข้ามา เดี๋ยวเข้ามาครับ มันราคาดี นี่มาเรียกเลย ช่วงค่ำๆ มันเริ่มเข้าหลาย เพราะว่าร้านก็ใกล้สิได้ปิดแล้ว แล้วพี่น้องชาวไร่ก็เร่งเขาเด้อพี่น้องเด้อ ทางร้านเขาก็สิรับซื้อไปจนฮอดวันที่ 5 เมษา ซื้อไปจนฮอดวันที่ 5 เมษา แล้วก็สิได้หยุด เพราะว่าสิเข้าสู่ฤดูฝนแล้ว ใกล้ฝนตกแล้วตากบ่ได้แล้ว เลี้ยง เลี้ยง เลี้ยงเหรอ ใกล้ฤดูฝนมันตากบ่ค่อยได้พี่น้อง เพราะว่าร้านเฮาเป็นร้านตาก ร้านส่ง ร้านส่งตาก ส่งมันเข้าร้านตาก บ่ได้ส่งมันลงแป้ง ทีมงานใหญ่เด้ หลายคน ทั้งลูกทั้งหลาน มื้อนี้มีพนักงานดั้มผู้เดียว เทิงขับรถตักเทิงดั้ม ผู้หนึ่งไปส่งมัน ผู้ที่สองไปส่งมัน ใจเย็นๆ จักหน่อยสำหรับรถมันกัน ตักออกจากดั้มซะก่อน ให้รู้บ่ได้เสียเงินค่าต้นยางเขาอยู่หรอ มันแพ้ตู้เอ็มมันวะ โอ้ย ยวบ่เห็นต้นยางซะ ถอยตำต้นยางเลยติ มันหัวใหญ่ดี รถทีมนี่ รถมันต่ำขึ้นไป ห้องล้อมันเลยยาก ว่าได้ใส่ไม้ห้องล้อ หันออกมาสู่ทางแน่เลย หันเข้าไปหาเจ้าของ หน้ารถปิกอัพบรรทุกรุ่นนี้ใส่ 3 ตันกว่าก็ได้นะพี่น้อง 3 ตันปลายเฉพาะมัน ใส่หลายขนาด 3 ตันกว่า มันหัวใหญ่ดี มันร่องยางเขาเจ้า ทีมนี่มีรถสามคันนำกัน ที่เขาเจ้ามานำกันเป็นหมู่กัน หัวใหญ่ขนาด ไหลดี มันหัวใหญ่ เรียบร้อย